또라, 밥 많이 먹었어요? 잘 자고요? 잘 놀고요? 오늘은 메리 크리스마스 이번날 입니다. 또라, 귀여운 우리 또리 오늘은 이번날 입니다. 이번날, 사랑하는 우리 또리씨, 오늘은 메리 크리스마스 이번날 입니다. 징글베, 징글베, 징글 오르베, 또라, 메리 크리스마스, 산타 할아버지, 산타 할아버지 선물 안 주신대요. 우리 또리는 엄마가 있지요, 엄마가 있지요, 엄마가 있지요, 빠야는 지 혼자 놀고 있지요, 빠야는, 빠야는 너랑 까가 틀려서 지 혼자 놀고 있지요, 지 혼자 놀고 있지요, 또라, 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 내일은 메리 크리스마스 날에 산책 나가요, 알았지요? 밖으로 나왔네요, 우리 또라, 밖으로 나왔어요, 나왔네요, 자, 나오면 안이 됩니다, 어디로 갈려고요, 메리 크리스마스 날, 산타 할아버지 보러 갈려고요, 내일 가요, 내일 엄마랑 저기 앞에 교회 가요, 사랑해요, 앞에 교회 장식 해놔, 산타 할아버지 구경하러 갑시다, 안녕, 우리 똘이 오늘도 좋은 하루 되세요, 또라, 또라, 또똘, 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 또라, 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 안녕, 안녕히 계세요, 또랜, 또똘, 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 여러분, 안녕히 계세요, 안녕히 계세요, 사랑하는 우리 또리씨, 안녕, 안녕